พี่น้อง บอสตั้ม บอสตั้ม อดีตผู้บริหารหมอลำวงเสียงวิหค ปัจจุบันไปเป็นผู้บริหารหมอลำเงินล้าน เกรียงไกร อิศานศิลป์ ออกมาโพสต์เดียด โพสต์เดียด โพสต์โบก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  ตั้งแต่เช้าตื่นมืนตา ลาวโพสต์ว่าจั่งซี้ล่ะ ลาออกจากผู้บริหาร แต่บ่ได้ลาออกจากการเป็นหุ้นส่วนจ้า หลักฐานว่าไปตามเอกสารทางราชการ บ่ได้ว่าไปตามใจฉัน ลักลอบถอดหุ้นคนอื่นเพิ่มเป็นของเจ้าของ แบบนี้ร่วมหัวกันโกงหรือเปล่านะ ติดตามตอนต่อไป ว่าซั่นว่านะ แต่กี้ลาออกจากผู้บริหาร ลาวเว้าถึงผู้บริหารใดล่ะพี่น้อง บริหารทางใดล่ะ หุ้นของลาวนั่นถูกลักลอบไปเป็นหุ้นเจ้าของ หุ้นเจ้าของ ร่วมหัวกันโกงบ่ พะนะ ลาวว่านั่นน่ะ จักว่าเว้า ลาวเว้าเรื่องใด อาจารย์สัน ไซทอกก็เลยแคปหน้าจอแล้วก็ไปโพสต์ แล้วก็เขียนหมายคำถามว่าเกี่ยวกับหมอลำบ่น้อ ลาวก็เลยมาตอบอย่างชัดเจน ลาวเม้นตอบอาจารย์สัน ไซทอกว่า ประเด็นของวงเก่าครับ 2 ปีที่แล้วตกลงกันว่า โพสต์ลาออกเพื่อลดความกดดัน เพื่อให้วงไปต่อได้สะดวกขึ้น เหตุเพราะเลิกกันแล้วแฟนคลับก็แบ่งแยก เอาไปเอามาสักระยะหนึ่ง เอะใจ ไปเช็คในระบบหุ้นส่วน สรุปคือถูกถอดถอนหุ้น หุ้นถูกโยกย้ายไปเบิด OMG มากครับ แต่กี้นั่น ลาวเว้าถึงวงเก่าพี่น้องเอ๋ย ออกมาจากวงเก่า 2 ปีแล้ว ตอนนั้นก็โพสต์บอกว่าลาออกเพื่อลดความกดดัน แต่ว่าหุ้นยังอยู่ดี บัดนี้มื้อดีคืนดีไปเช็คเบิ่งหุ้น ลาวพันเห็นหุ้นถูกโยกย้ายออกไปเบิด OMG โอ้ my god โอ้ พระเจ้าช่วยกล้วยทอด พี่น้องเอ๋ย หุ้นคือถูกโยกย้ายไปเบิด ลาวไปเช็คฮอดพาณิชย์จังหวัดอุดรธานี อุดีท่านอนพร้อมพี่น้องเอ๋ย หลังจากลาวโพสต์ไปเนาะ เอฟซีทางพุ้นก็มาแซะลาว ลาออกไปแล้ว เห็นเขาโด่งเขาดัง เห็นเขารวยก็อยากได้หุ้นส่วน ตอนนั้นลาออกไปเฮ็ดหยัง ตอนเขาล้มก็ออกไป ว่าซั่น มาแซะลาว มาแซะลาว บัดนี้นี่ ก็หลายคนหลายเม้นเนาะ มาแซะลาว ลาวก็ตอบไปอย่างสะใจคือกันเด้ บางคนก็บอกว่าเขาน่ะล้มแล้วเขาเอาใบนา เอาใบไฮ่ ใบบ้านแม่เขาไปเข้า มันก็เลยฟื้นขึ้นมาได้ ตอนนั้นเขาล้มแล้ว เขาฟื้นย้อนเขาเอาใบนาใบไฮ่แม่เขาไปเข้า พะนะว่าน่ะ ลาวก็มาตอบเม้นนี่ว่า เอาไปเข้าอีหลี แต่ตอนที่เอาออกน่ะ ข้อยเด้เป็นผู้เอาออกนั่นน่ะ โอนเงินสดไปกว่า 2 ล้านบาท แต่ตอนเอาเงินมาน่ะ ตูไม่รู้นะ ตูไม่รู้นะ แต่ตอนไปถอน ไปไถ่ไปถอนน่ะ ตูเป็นคนโอนเงินกว่า 2 ล้านบาท พะนะว่า เว้าพื้นส่วนแบ่งน่ะ ผู้ใดก็ต้องอยากได้ เฮ็ดธุรกิจหยังก็ได้อยากได้ส่วนแบ่ง มันก็ต้องในฐานะหุ้นส่วน มันก็ต้องได้แม่นบ่ ว่าซั่น ลาวตอบไปแต่ละคนที่มาแซะลาว โอ้ย หลายคนมาแซะลาว ลาวก็ตอบไปอย่างสะใจคือกันพี่น้องเอ๋ย แล้วลาวก็มาเม้นว่า เรื่องนี้ต้องให้สู้คนเดียวก็ต้องสู้ครับ เพราะสู้ด้วยความจริง ความจริงที่มีเพียงหนึ่งเดียว จะเอาแฟนคลับซัพพอร์ตมารุมว่าผมสักกี่ล้านคนก็บ่เปลี่ยนความจริงเพียงหนึ่งเดียวบ่ได้ บาย ว่าซั่นว่า เอาแฟนคลับมาเป็นล้านก็เปลี่ยนความจริงบ่ได้ ไผว่าเกินไปก็ลองมาเป็นข้อยเบิ่ง กว่า 3 ปีบ่มีรายได้จากธุรกิจหลักของเจ้าของ ทั้งที่มีรายได้กว่า 200 ล้าน ย้ำนะครับ กว่า 200 ล้านบาท เป็นคุณ คุณจะทนได้ 3 ปีแบบผมใช่ไหม ใจเขาใจเรา ป๊าด รายได้ 200 ล้านพี่น้อง ลาวทนมา 2-3 ปี ว้าย แม่นผู้ใดไผก็ต้องอยากได้เนาะ ตั้งแต่ปันกันแค่หลักหมื่นหลักแสน เฮาก็ยังปันกัน ก็ยังอยากได้นั่นเด้ อันนี้จั่งว่า 200 ล้าน 200 ล้าน ใจเขาใจเฮาพี่น้องเอ๋ย บ่แม่นพระอรหันต์พอสิปล่อยวาง พอสิปลงตกปานนั้น ไทเฮาเจ้าข้อยก็อยากได้เบิดล่ะ บ่อยากได้หลายก็ต้องอยากได้หน่อย ลาวทนมา 3 ปีแล้ว ว่าซั่นพี่น้องเอ๋ย เมื่อก่อนโลกสวยเงียบๆ ไป เดี๋ยวคนก็สงสาร สรุปไม่สงสาร กลายเป็นเงียบเท่ากับผิด จากนี้ฝันไปเถอะ ชีวิตทุกคนต้องสู้ เงียบเท่ากับถูกลืม ใครมาคอมเมนต์เม้นตั้งคำถามแนวแซะ มึงเตรียมรับคำตอบแบบชัดเจนได้เลย ว่าซั่นว่านะ เธอ ฉันแค่มาร้องขอในสิ่งที่ฉันควรจะได้ ฉันไม่ได้มาระรานใคร และต่อให้ฉันถูกเหยียบย่ำมากว่า 3 ปี ฉันเหมือนเข้มแข็งใช่ไหม แต่ปัจจุบันฉันยังแพนิคที่ต้องให้การเรื่องนี้ และวันนี้ฉันไม่ได้ต้องการทำแบบนั้นกับใคร แม้ฉันจะถูกกระทำมาก็ตาม บ่ได้อยากทำกับไผ ฉันถูกเหยียบย่ำมา 3 ปี ฉันแพนิคเด้ สนับสนุนผลงานนั่นพอเข้าใจ แต่บ่ควรมีเหตุผลมาสนับสนุนการโกงนะครับ ผิด ไม่ควรสนับสนุนคนโกง ผิด ว่าซั่นว่า บอสตั้มออกมาเว้าจั่งซี้ บอสตั้มออกมาเว้าจั่งซี้ สรุปแล้วลาวเว้าถึงหมอลำเสียงวิหคที่อดีตลาวเคยเป็นผู้บริหาร แต่ว่าลาวลาออกจากผู้บริหาร แต่หุ้นน่ะบ่ได้ถอนเด้ เอาไปเอามาไปเช็คอยู่พาณิชย์จังหวัดอุดร หุ้นบ่เหลือแล้วพี่น้องเอ๋ย อันนี้เฮาก็ต้องฟังความทั้งสองฝ่ายเนาะ ฝ่ายบอสตั้มว่าจั่งซี้ ฝ่ายบอสนก บอสนุจะว่าอย่างไร แต่ว่าข้อยไปเบิ่งเพจของบอสนุ บอสนก ข้อยก็บ่เห็นว่ามีการเคลื่อนไหวเกี่ยวกับเรื่องนี้ เพิ่นยังไปแสดงอยู่ทางพัทยาใต้ ยังโพสต์เรื่องราวไปถลอกทะเลอยู่ บอสนกก็หมุนตักบอสนุ เว้าถึงการเที่ยวอยู่ทะเลอยู่ บอสนุก็กินปลาหมึกอย่างอร็ดอร่อย ยังไม่มีการเคลื่อนไหวเกี่ยวกับเรื่องนี้ พี่น้องเอ๋ย เราก็มาติดตามตอนต่อไป ว้าย ดุเดือด นิทานกำลังเข้มข้น ถึงตอนกำลังม่วน ขอเชิญชวนพวกพี่น้องมาคอยจ้องต่อนิทาน บัดนิทานตอนต่อไปสิเป็นจั่งใดแท้ ลองมาฟังบอสนก บอสนุสิจาต้านในงานนี้ว่าจั่งใด เฮาสิมาพักทางบอสตั้มไว้ส่ำนี้สาก่อน เอาไว้ตอนหน้าพุ้นยังสิกว้างกว่าหลัง มารอติดตามตอนต่อไปพี่น้อง เสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ